Bawa, bawa kemana? Dia dan dia
జల్దీ రాయలకి ఉంది. మాకు జల్దీ ఏమైనా ఉంది. సారవనాన్న సరిమంత ఉంది. భారవాన్న సరిమంత బొక్కుందా కదు నాగురాయ ఆటను బక్సరి తరంలాగా రంపాడుతుందాక ఆ ప్రోగ్రాం కలరా మనకు జల్దీ ఏమైనా మీరు బక్సరు తరంలాగా రక్షిస్తుందాక ఉంది. సారవనాన్న సరిపించే తరంలాగంత బట్టి అప్సత్తులు మహాకార్ అని మహాదుష్టు దాటకిమ్మంత ఆగురాయా నీ ఆశీర్వాదం మధ్యకి బాధల మధ్యకి వేసిదాయా బట్టి మనకు కరుణై స్వర్గం దాకా ప్రభు రామచంద్ర దాబాలకు మరియు వెయ్యమనితం బట్టి ప్రభు రామచంద్రను ధరల గాయమ్మంతా సాగించుటే ప్రభు రామచంద్ర దాటకు మళ్ళీ ఏదకటే గురురాయ సాయం ఆ ప్రభు రామచంద్ర ಇದು ಓನ್ ಜಾತಿ ಅಂದು ಏನ್ ಪಾಯಮನ್ನ ಇದು ಸತ್ತಗ ಬಟ್ಲೆ ಜೀವನ ಹತ್ಯಕೀತ ತಾನ್ ಪಾದಕ್ಕೆ ಬತೆಯಾಯೋ ನಾವು ಆಶೀರ್ವಾದ ಮಂತ ತಾನ್ ಹಾಗುರಾಯ ನೀವು ಆಶೀರ್ವಾದ ಮಾಡ್ಬೇಕೆ ಏನ್ ಅಂತ ನಂದು ಓ ಯೋಗ ಸುರುನಾಗೋ ರಾಯ ಇದು ಬದ್ಲೆ ಜೀವನ ಹತ್ತಕ್ಕಿಂತ ವಾಯುವಾಲ್ ಸಂಬಂಧಿಕನು ಬೇರೆ ಮತ್ತ ಇಂಕೆ ನಿನ್ನೆ ತನ್ನ ಹತ್ತಕ್ಕಿಂತರು ಕನ್ನೆದಾನೆ ಕಾಮಾಟ ಏನೆಂದರೆ ನಾವು ಮೌನಗಿರಿ ಆಯ್ವತ್ತೊಂದು ಮೊರಟಿಗೆ ಮುಂದೆ ದಾಟಾಟ ಮಾಡಿ ಏ ದಾಟಾಟೇ ಗುರು ಆ ಪ್ರಭು